করো, থাকে না যেন আমি তোমায় ভুলিয়া। এ নিশিদিনে শয়নে স্বপনে পরাণ বন্ধু মিশাইয়া। থাকি না যেন আমি তোমায় ভুলিয়া। তুমি যাওগি, যাওগি, বাড়িত কাজ আছে। হে, ইনো দি হিটলার ভাই রে। ও হিটলার ভাই। এ, কে রে? ও ভাই, আও, আমি, আমি। আমি কে বে? পলাশ দেখি বে। ইনো কিতা? আরে আর কইস না, ইনো মুখখানা জঙ্কার পড়ি গেছে, পরিষ্কার করলাম। তুই ইনো কিতা, এখান রাখ, বইয়া মাতি। মাতি যাও, আও, এখানে বইয়া গপ করি। বো বেটা, ইনো বো, বো। কিতা ব্যাপার স্যাপার তোরে বা, কয়দিন পরে দেখলাম। কই যাইতায় তুমি? ও যাইমু রে বা, আর কই, ওই সিধা ভাইর বাড়িত যাইমু। সিধা ভাইর বাড়িত কেনে বা? ইয়া আল্লাহ রে বা, ইতা কইলে রে বা, আর মাতিস না, সিধা ভাইর থাকি কিছু টেকা লাগাইছিলাম, বুঝছস নি? ও, বুঝছি, বুঝছি, বুঝছি। টেকা? সুদের টেকা। দূর আল্লাহ রে আল্লাহ। তোরার মুখো কিতা সুদ লাগাইল থাকে না কিতা বে? ইতা লাভো লাগাইছি। তোরা কথা কথা খালি কস সুদের টেকা, সুদ কিতা রে? আমি সুদ কিতা চিনিও না, ও লাভো লাগাইছি। ই টেকা লইয়া রে বক্কর চক্কর লাগাই দিছি। ও যাইতাম টেকা আনাত। তে অনে তুই ইনো কিতা বেটা? ইনো আইছলাম কেনে জানো নি? ক, ক, কেনে হুনিলে? ইনো আইছলাম সারা খেত করছি, বুঝছো নি? অনে তো টেকার কারণে খাটতা পারলাম না। বুঝলাম। বুঝছো নি? অনে কিছু টেকা দেও না নে। অউ নি তোর বাপ, দেখলা নি শয়তানর হালত কিবা। মাগনা না রে, তুই আমার ধরো ইনো আইছস, বাক্কা তোরে এই দুই এক মাস ধরে তো গ্রামত দেখি না। অউ টেকার দাবা পাইলে। তোরে যদি ওটা অতদিন পাইতাম, আমি যে টেকাগুন লাগাইছি তোরে লইয়া লইতেও পারতাম। ওই যে আনোয়ার, এর কাছে 2 বছর অই গেল, 50,000 টেকা লাগাইছিলাম, দিব দিব কইয়া আমারে অজুহাত দেখাইয়া যারগি। তে হুন, টেকা যেহেতু চাইছস, টেকা তো অনে তেমন বেশি নাই আমার কাছে। এই লাগাইয়া, শুধু মতো লাগাইয়া, মানষে আওলাদও নিছে কিছু, নিয়া অনে খালি করি ছাড়ি দিছে। তে তুই যেহেতু চাইছস আমার ঠাই, এক কাম কর, আমি যে টেকা লাগাইছি মানষর ঠাই, তুই আমার সাথে থাকিয়া যদি ওই টেকা তুলিয়া দিলাইতে পারস, তে তোরে কিছু দিলাইমুনে। দিবায় নি? তোর আর দেওয়া লাগতো না এই টেকা। অন তুই আমার সাথে থাকবি নি অখান ক। থাকমুনে। থাকবে তো শিওর? তে আচ্ছা যা। থাকমু। তে যা, তোরে কিছু দিমুনে। তে অনে কই যাইবায়? অনে যাইমু ও সিধা ভাইর বাড়িত, টেকা ইগু নিছে দিতে অইবো না নি, গিয়া লওয়া লাগবো। যেহেতু আধার গিলি লিছে, গলাদি লামি গেছে, ইখান তো বার করি লাগবো টাইনিয়া। অউ যাইমু সিধা ভাইর বাড়িত। তে পলাশ, তোরে একটা কথা কই, মাইন্ড করিস না। কও, কও, মাইন্ড করতাম না। কইতাম নি? তোরে রে বা আমার ভাতিজার মতো লাগে। তোরে যদি আমি ভাতিজা কইয়া ডাক দেই, তুই কিতা মাইন্ড করবে না কিতা? ভাতিজার মতো লাগলে, ভাতিজা কইয়া ডাক দিলে মাইন্ড করতাম কেনে বা? তে আচ্ছা যাও, অনুমতি পাইছি ভাতিজা। ঠিক আছে। তুমি দেখা যায় আল্লাহ, তুমি তো একটা ফুর্তির মানুষ। ওইটার দায় কইলাম তুমারে আমার ভাতিজার মতো লাগে, আর আসলেও দেখতেও আমার ভাতিজার মতো। ওইটার দায় কইলাম মাইন্ড করতায় না। এক কাম করো, কও। তা গান হুনাইলাও। ইয়া আল্লাহ রে, ও মারলায় নি। গান তো এটা হুনতায় বিষয় নায়, গান ইখান কিতা? আগে চাচায় গান কইতাম, তে অখন অউ টেকার চিন্তায় বা গান টান সব ভুলি গেছি। তে ভাতিজা, তুমি যখন কইছো, তে তুমি এখান গান হুনাইলাও, হুনাইলাও রে পুত্র, হুনাইলাও। কইতাম নি? কইলাও। রাগ কইরো না। ইনো গান কইতা রাগ করার কিতা আছে? কও পুত্র ধন কও। দৌড়াইয়া গরমতে পেট ফুলা জনমভর, বড় কথা কইবার লাগি হিটলার ভাই এক নম্বর। দূর হালার হালা, দূর হালার। তোর ইতা গান আমার হুনা লাগতো না। গান না, গান জাতর কলঙ্ক তুই। তোর গান আমার হুনা কিতা কইছি বা আমি? তোর মাতিস না আর, গান হুনা লাগতো না কইছি। ও কিতা কইবে? বহুত গান আমি হুনছি। তে আয় যাই, সিধা যাত্রাবাড়ি তোরে যাওয়া লাগবো, টেকা লওয়া লাগবো, তুই তো আমার সাথে থাকতে অইবে। নাইলে তোরে কইছলাম না নি, টেকা দিতাম, ইগু লইয়াও তো দেওয়া লাগবো। তে আয় যাই, উঠ। আয়, আয়। টেকা ইগু লওয়া লাগবো। তুই যেতা গান হুনাস, ইতা গান হুনলে যেতা ফেটলামও অই যাইবো। এরে, আমরা যেতা গান গাইছি না, ইতা গানে মানুষ পাগল করি বানাই দিছে। আর তোরা বেটা ওই যেতা গান হুনতা, ইতা তো আগে